যিক্কা যিয়ান অইবো গই। আপাতত দেশ তো বাড়ি তার গম ন লার। সুন্দর সুন্দর গরি চলো। ইয়ে অইলে মনানরে এক্কা হোশে বাঁধো। আঁই দুইয়ান বছর বিদেশত ঘুরি আইতে চাই। এক্কানো ন বুঝির। হইদ্দে। আর হোয়ান দিন ধৈর্য ধরো নি, সেদের ভেতরে যা অইয়্যে গিয়ে অইতো। আর দুইয়ান বছর ধৈর্য ধরো, হনো রহম এক্কা ঘুরি ইফান সহ্য করো। এন শীতকাল আবার ধৈর্য ধরিত ফারে নাকি? না, শীত তো ফত্যি বছর আছে, ইবা কেন? এই শীতর মাঝে মাইয়াফুয়াইনর সম্বল অইলদে জামাই। তুঁই যদি ফেলাই যো গই, আঁই হারে লই? আরো বুঝিত ফারি মাইয়াফুয়াইনর সম্বল জামাই, আবার ফুরুষর সম্বল অইলদে হামাই। আর আঁরাত্তুন ইবা ন থাইলে আঁরা তোঁয়ারার মনে নাই না ফাইন্না। না, না, তো হামাই দরহার নাই। তুই চল। তো হ, তাইলে হ। এন শীতর হালে, ও তুই ঢাকত ন থাইলে, হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে। দেইক্কন না? অত তো কোঁড়া লাগাই বই দেইক্কে দে। হ্যাঁ? এনগরি নয়, তোঁয়ারা বিনয় গরি যিন হঅ, মূলত ইন আঁরার হইল্লান ধরে ফাড়াই, সেট্টা গরি দি লাস্টদি আবার ওই ধোঁয়া হিসাবে ব্যবহার গরি দে, এই নয়, আঁই তোঁয়ারে কি হই বুঝি লই আগদি, যদি টিঁয়া ন থাইলে তো কেন দে? দুনিয়াত কিছু ন চলে। কিছুদিন হম্বলরে বুকত লইয়ো আঁর বদলে। দেইক্কন নে কেন হতা? হম্বল বুকত লই যদি জামাইর আদর মুহাব্বত ভুলা যাইতো, তইলে আর এতর বেডা ইবা আঁত্তু লুয়া ন ফইত্তো তো। এন্ডিল্লা যদি একতা জামাইরে তোঁয়ারা এনগরি ওজন দি মাফিলে, তইলে আঁরাত্তুন ঘর ছাড়ি বাইরে যাই ফাওয়া ন ফইত্তো। অনদ্দা। আচ্ছা। এন শীতর হালে তুই ঢাকত ন থাইলে, এন শীতর হালে তুই ঢাকত ন থাইলে, হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে, হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে। যদি টিঁয়া ন থাইলে দুনিয়াত কিছু ন চলে, টিঁয়া ন থাইলে দুনিয়াত কিছু ন চলে। কিছুদিন হম্বলরে বুকত লইয়ো আঁর বদলে, হম্বলরে বুকত লইয়ো আঁর বদলে। এই তো। যৌবন হালে শীত ন মানে দামি হম্বলে, হনে আঁরে আদর দিবো তোঁয়ার বদলে। আঁরার ফকেটত মাল ন থাইলে তোঁয়ারা মানো না? আঁত্তু মাল ন লাইবো, আঁই তোঁয়ারে কি মাল চাইবি গইজ্জি? ওই আঁরা যদি এক্কান চুরি গরি দে, যদি এক্কান অবসর দে দই, তো তোঁয়ারাত্তুন কামা ইয়ান আঁরা ন ফাই না ভাই? না, বেগ্গুনে অবসর দিত ফারিবো, সমস্যা নাই। আঁই দিতাম নয়। আপাতত আদর সোহাগ অবসর দো। আপাতত আদর সোহাগ রাইক্কো অবসর। বিদেশত্তুন ঘুরি আইস্যুম দুইয়ান বছর পর। না, একদিনও লদিত ন ফাইজ্জুম। যৌবন জ্বালা, যৌবন হালে শীত ন মানে দামি হম্বলে। রুবেল ভাই, হনে আঁরে আদর দিবো তোঁয়ার বদলে। আপাতত আদর সোহাগ রাইক্কো অবসর। বিদেশত্তুন ঘুরি আইস্যুম দুইয়ান বছর পর। থাকো, হইয়ান দিন তো। তোঁয়ারে তো আঁই বুঝাই ন ফারি। আঁরে বুঝাইবা হত্তু, আঁই জামাই ছাড়া কিছু ন চিনি রে দুনিয়ায়। না, না, এন্ডিল্লা অইলে কি, এডে উগ্গো হতা ন আছে না? হ্যাঁ। কি হইতা না তুঁই? হ না। ঘরর বাত্তি ন জ্বলে, যদি সুইচ ন দিলে। ইয়াইও আঁর ঘরর বাত্তি অইলা দে তুঁই, হলিজার বড়ু। তোঁয়ার বাত্তি তোঁয়ারাত্তুন আর থাকে দে। ইয়ান একটু বুঝি লওয়া ফরিবো না? ও তুই হম্বলরে বুকত লইয়ো আঁর বদলে, হম্বলরে বুকত লইয়ো আঁর বদলে। এই তো। ইয়া, ও সোনার দোলো। হ না, হলিজার বড়ু। ও হইল্যা রে। ও। তুই সঙ্গে উঠে নাই, আস্তে আস্তে হই দিও না। ও, মনু রে। আর হোয়ান দিন ধৈর্য ধরো মনরে বুঝাই। আচ্ছা। আঁই সকাল বিকালে ভিডিও কলে তোঁয়ারে তাইক্যুম চাই। আচ্ছা। মুখ দেখিলে কি অইবো আর শরীর ন জুড়ায়। বয়সকালে আঁই মুন্নি রইবো হন উপায়। তাকো হদিন ধৈর্য ধরি মনরে বুঝাই। আঁই সকালে বিকালে ভিডিও কলে তোঁয়ারে তাইক্যুম চাই। মুখ দেখিলে কি অইবো আর শরীর ন জুড়ায়। বয়সকালে আঁই মুন্নি রইবো হন উপায়। আদর মোহাব্বত ন চলে ভিডিও কলে, আদর মোহাব্বত ন চলে ভিডিও কলে। ইয়া, ও হ্যালো। হ না। ও সোনার দোলো। ন ধৈর্য বেলেগ। শর্ট করে। ও তুই হম্বলরে বুকত লইয়ো আঁর বদলে, হম্বলরে বুকত লইয়ো আঁর বদলে। এন শীতর হালে তুই ঢাকত ন তাইলে, এন শীতর হালে তুই পাশে ন তাইলে, হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে, হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে। যদি টিয়া ন তাইলে দুনিয়াত কিছু ন চলে, যদি টিয়া ন তাইলে দুনিয়াত কিছু ন চলে, হম্বলরে বুকত লইয়ো আঁর বদলে। হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে, হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে, হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে।